Hyderabad and India. As you guys probably know, the Baby Spa is an infant care facility where we offer hydrotherapy massage and oil massages to babies as young as 2 weeks until 8 months. The Baby Spa is the only facility in the world that uses a patented Bubby, a specially designed flotation device that supports the babies in water. Along with having a host of health benefits, the baby is also having fun. Experience for babies, and I personally believe that every baby loves this experience in water. I'm a mother myself. I have 18 months old baby. When I was in London, I came across Laura's facility and it immediately got my attention. I realized that the tremendous benefits it offers infants and also the amount of thought that has gone into the designing each and every component of the facility from the pods to the Bubby. A patented device that is specially designed to help babies float from the water purification system to the making sure the ambience is comfortable for the babies. I immediately felt that we should make this available for Indian babies and reach out to Laura. Thanks to Laura. Over the past years, we have done a lot of research and decided to launch the first facility in Hyderabad in India. And we are very happy you guys could join us for the launch. Thank you. Baby Spa concept, you say a few words. Thank you all for coming today and welcome to Baby Spa, the first Baby Spa of ours in India. When we met Swati, we'd had a lot of inquiries from India. But when we met Swati, we saw her to be serious about our concept, and she wanted to take it further. She wanted it for the betterment of society, which was the original philosophy behind our spa. We hope to bring families closer. We hope to bring back old values. We hope to show the nurturing of babies, to try and stamp out child abuse that still exists in the society of ours even today. We are trying to create a family awareness, community awareness of how to look after children and care for them so that they can know self-love and grow up with self-love to be able to treat people in a better way when they are adults themselves. Swati saw this and she said that she was going to help us do this in India too, and I'm very grateful for her to do that. Well done, Swati, and congratulations. You've put so much effort into this. You have a fabulous team behind you. They've all helped. It's a wonderful job. Lars and I are very grateful to you and your team. Thanks. And I'm very convinced about what you told me the other day when you met me, that it's really going to help development of a child. And today when I met Laura, she also said that she had seen it for the past 20 years, Laura? 5. So that's about 12 years now. So 12 years now, and according to Laura, there's definitely a difference in the children, in the babies, who have gone through this experience, because this facility is basically for from 2 weeks to 12 months. Until 8 months. So, you know, we see a lot of babies crying, and also they can't express, or they express, we don't understand. But I think the Baby Spa is going to really help the children, the babies, overcome any ailments, small ailments, like the colic, you know, the very typical syndrome that we see in the babies,
the stomach upset with which they suffer a lot during the first few months, the gas problems that the baby goes through, all this can be put to an end. And a mother is willing to do anything to see her baby smile and not suffer. So baby spa is really going to help babies enjoy their growing, their growth, and you know, it's going to help build the muscles, it's going to help them to basically have more milk and help in digestion and also sleep better, which means that they're going to grow better. The brain grows in the first 2 years is what I'm told. So sleeping is the maximum requirement for the brain development, and these kind of activities are going to help to do that. We know that there's really nothing much for babies. We have a lot of activities for children who are over 2 years, but nothing really for, you know, 3 months old, 5 months old. So I'm really sold on this concept that mothers are going to enjoy it, and it's going to help babies a great deal. Wishing Swathi all the very best, and I definitely see this as just the beginning of what Swathi is going to do. I'm very convinced about it. It's going to get you a lot of more opportunities, Swathi. That's the best deal of this whole thing, and also being able to help the society with a good concept, you know, the mothers and the children. All the best to you, Swathi. Thank you for having me here. First of all, thank you so much. The fact that Swathi is doing something very entrepreneurial, and women entrepreneurship and edi chala important, and ఈ ప్రాజెక్ట్ ఏదైతే ఉందో ఆవిడ ప్యాషన్తో చేస్తున్నారు, పర్సనల్ ఎక్స్పీరియన్స్తో చేస్తున్నారు. సో ఐమ్ రియలీ హ్యాపీ టు హియర్ అబౌట్ ఇట్. అదే కాకుండా ఇప్పుడే శైలజ గారు ఎక్స్పీరియన్స్ ద్వారా చెప్పారు, పిల్లల్ని ట్రెడిషనల్ వే ఆఫ్ మసాజింగ్, ట్రెడిషనల్ వే ఆఫ్ అప్బ్రింగింగ్ ఎంత ఇంపార్టెంట్ అనేదో. కానీ మా జనరేషన్లో చూసుకుంటే ఇలాంటి ఆపర్చునిటీస్ చాలా తక్కువ దొరుకుతున్నాయండి. సో ఐమ్ రియలీ గ్లాడ్ దట్ దేర్ ఇస్ అన్ ఆపర్చునిటీ ఫర్ అవర్ చిల్డ్రన్ to undergo the same kind of care. ఇది చాలా ముఖ్యమైనది. అదే కాకుండా ఈ ప్రాజెక్ట్ని ఒరిజినల్లీ కాన్సెప్షువలైజ్ చేసిన లోరా గారు కూడా సైంటిఫిక్గా ఎక్స్ప్లెయిన్ చేశారు వాళ్ళు ఎటువంటి ప్రోడక్ట్స్ వాడుతున్నారు. సో ఐఎమ్ రియలీ ఇంప్రెస్డ్ టు సీ ద కైండ్ ఆఫ్ సైంటిఫిక్ వర్క్ దట్స్ గాన్ ఇన్ టు యునో క్రియేటింగ్ దిస్ కైండ్ ఆఫ్ అ కాన్సెప్ట్. ఐఎమ్ రియలీ హ్యాపీ అబౌట్ ఇట్ అండ్ ఆల్ ది బెస్ట్ టు ద టీమ్ ఆఫ్ బేబీ స్పా. మనం ఎన్నోసార్లు చూస్తున్నాం చిన్న చిన్న బేబీస్ లైక్ 2 months 3 months బేబీస్ వాటర్లో స్విమ్మింగ్ చేయటం, పిల్లలు స్విమ్మింగ్ అని. ఎందుకంటే మనకి ఇండియన్ కల్చర్లో అంత చిన్న బేబీస్ని స్విమ్మింగ్ పూల్లో వదలటం అనేది మనకు అలవాట్లేదు. మామూలుగా 1-2 ఇయర్స్ తర్వాతనే మనం స్విమ్మింగ్ నేర్పిస్తుంటాం. బట్ వెస్ట్రన్ కంట్రీస్లో, ఈవెన్ ఏషియన్ కంట్రీస్ లైక్ జపాన్, చైనాలో కూడా, కొరియా, వాళ్ళు చిన్నప్పటి నుంచే బేబీస్ని నీళ్ళల్లో వదిలిపెడతారు. ఎందుకంటే ఇట్స్ అన్ ఎక్సర్సైజ్ ఫర్ ద బేబీ. సో ఇట్స్ స్టిమ్యులేటింగ్ అనమాట. ఎక్సర్సైజ్ చేసినప్పుడు ఇట్స్ స్టిమ్యులేటింగ్ ద సెన్సెస్, ఈవెన్ బాడీ డెవలప్మెంట్, మజిల్ డెవలప్మెంట్, ఏదైనా చిన్న చిన్న గ్యాస్ ప్రాబ్లమ్స్ ఉన్నా సర్దుకుంటుంది, పిల్లలు ఏదైనా పొట్టనొప్పితే ఏడుస్తున్నా సర్దుకుంటుంది. సో అండ్ బేబీస్కి కూడా ఇట్స్ అన్ ఎంజాయ్మెంట్. ఎందుకంటే వాళ్ళు ఉండేది తల్లి పొట్టలో, గర్భంలో ఉన్నప్పుడు ఫ్లూయిడ్లోనే ఉంటారు కాబట్టి వాళ్ళకి నీళ్ళల్లో ఉండటం అనేది సహజంగా వస్తుంది అన్నమాట. అండ్ పిల్లలు ఫ్లోట్ అవ్వటానికి బబ్బీస్ అని, ఇట్స్ ఆల్ లారా అని వచ్చారు. ఆవిడ యూనో 12 ఇయర్స్ నుంచి చేస్తున్నారు. ఆమె షీఈస్ అన్ ఇంటర్నేషనల్ స్విమ్మర్ అనమాట. సో ఆవిడ ఈ ఎక్వా ఏరోబిక్స్, హైడ్రోథెరపీ ఫర్ ద బేబీస్ అనే కాన్సెప్ట్ మీద చాలా ఏళ్ళ నుంచి వర్క్ చేసి దీన్ని బాగా
యూనో ప్రాపర్గా డెవలప్ చేశారు. సో ఈ కాన్సెప్ట్ని స్వాతి హైదరాబాద్కి మొట్టమొదటిసారిగా ఇండియాకి తీసుకురావడం జరిగింది. చాలా బాగుంటుంది, ఐఎమ్ ష్యూర్ బేబీస్ ఆర్ గోన్ ఎంజాయ్ ఇట్. అండ్ మదర్స్ ఎప్పుడు కూడా పిల్లలకి ఏది ఏది ఇష్టపడతారో, వాళ్ళని ఏది హ్యాపీగా ఉంచుతుందో, వాళ్ళని ఏది ఆరోగ్యంగా ఉంచుతుందో దాన్ని డెఫినెట్గా ఆదరిస్తారు. ఈ వాటర్ కూడా అల్ట్రావయోలెట్ రేస్లో ట్రీట్ చేయబడిన వాటర్ కాబట్టి చాలా సేఫ్ అన్నమాట పిల్లలకి. అండ్ మొత్తం కూడా స్టెరిలైజ్డ్ కండిషన్స్లో ఉంచారు, చాలా జాగ్రత్తలు తీసుకున్నారు మేనేజ్మెంట్ ప్రమోటర్స్. సో ఉందండి, ఎందుకంటే మనకి అంత మన యూనో జాయింట్ ఫ్యామిలీస్లో పెద్ద కుటుంబాల్లో పెద్దవాళ్ళు వాళ్ళ రోల్ వాళ్ళు ప్లే చేసేవాళ్ళు మసాజెస్ అవన్నీ చేయటం. ఇప్పుడు చాలా మటుకు నా జనరేషన్ వాళ్ళకే తెలియదు ఎట్లా చేయాలా ఏంటంటే, ముందు భయపడతారు బేబీని హ్యాండిల్ చేయటంలో, ఆ మసాజ్ చేయటంలో ఏదైనా రాంగ్ ప్లేస్లో నొక్కితే మళ్ళీ బేబీకి ఏమైనా ఇబ్బంది కలుగుతుందేమో, ఏమైనా న్యూరలాజికల్ ప్రాబ్లమ్స్ వస్తాయేమనే భయం ముందు. బేబీని హ్యాండిల్ చేయటం అంటే చాలా కష్టం కదా. ఇక్కడ ఏంటంటే 2 వీక్స్ నుంచే బేబీని హ్యాండిల్ చేస్తున్నారు, సో విచ్ ఇస్ గుడ్. సో మేబీ యూనో ఆఫ్టర్ అ మంత్ బేబీ ఈజ్ అ లిటిల్ మోర్ సెటిల్డ్ ఆల్సో. సో 1 మంత్ నుంచి 8 మంత్స్ వరకు. అండ్ వాట్ దే రికమెండ్ ఇస్ ఒకసారి వచ్చి వెళ్ళిపోతే కాదు, కంటిన్యూస్గా ఒక దే హ్యావ్ డిఫరెంట్ ప్యాకేజెస్ ఉన్నాయి, అవి తీసుకుంటే బేబీకి ఎవ్రీ వీక్ కానీ వన్స్ కానీ అట్లా ఇట్ విల్ హెల్ప్ ఇన్ ద గ్రోత్ అండ్ డెవలప్మెంట్ ఆఫ్ ద బేబీ బోత్ ఫిజికలీ అండ్ మెంటలీ. In London, by then I obviously delivered a baby. So urke ala veltu unte I saw a baby spa logo. Obviously a baby spa logo chala cute kanipinchindi. Nen eppadincho babies ki related edo okati India ki teeskon ravalani eppadincho anukuntunna, because there are lot of things we can do for the betterment of their lifestyle. Kani edi annadi nen eppadincho research chestunna. So naaku adi sudden ga kanipichesariki it really inspired me. The logo itself is so inspiring. దెన్ నేను చాలా దాని గురించి రీసెర్చ్ చేశాను ఆన్లైన్, కానీ టెక్నికల్గా నాకు దాని గురించి ఏం తెలియదు ఆబ్వియస్లీ. సో నేను తర్వాత ఐ కాంటాక్టెడ్ మై డాక్టర్ ప్రణతి రెడ్డి, నేను ఆవిడ గైడెన్స్ తీసుకున్నాను, ఆవిడని ఒపీనియన్ అడిగాను ఎలా ఉంటుంది ఏంటి అని. షీ గేవ్ మీ హర్ ఒపీనియన్ అండ్ దెన్ వడ్ యూ కాల్ ఐ అప్రోచ్ లారా అండ్ దెన్ ఐ టుక్ హర్ feedback. I try to understand what exactly is this, what safety measures they take. Even I was worried, you know, how can we have a small baby inside water? So asalu what are the benefits out of it, what anniti gurinchi we discussed a lot. I've seen myself tarvata akkada doctor's opinion kuda teeskuna, because avadiki chaala mandi akkada doctors reference pampistunnaru. ఆవిడ ఎప్పుడు మీడియా కానీ మార్కెటింగ్ కానీ ఆన్లైన్ కానీ ఏది చేయలేదు ఎప్పుడు. నో, ఓన్లీ త్రూ డాక్టర్స్. హర్ బేబీస్ ఆర్ ఓన్లీ త్రూ డాక్టర్స్. సో నేను ఆ డాక్టర్స్ని కలిసి అసలు మీరు ఎందుకు పంపిస్తున్నారు రీజన్స్ ఏంటి అంటే, డాక్టర్స్ సెడ్ దే కుడ్ సీ బెటర్ డెవలప్మెంట్ అండ్ బెటర్ మైల్ స్టోన్స్. డిఫరెంట్ బేబీస్కి డిఫరెంట్ రీజన్స్ ఉన్నాయి. సో ఆ విధంగా వాళ్ళు చెప్పిన తర్వాత ఐ రియలీ గాట్ ఇన్స్పైర్డ్. ఐ థాట్ అసలు ఐ వాజ్ సర్ప్రైజ్డ్ అసలు మన ఇండియా ఎప్పుడైనా ఏదన్నా మంచిది అంటే మనం ఫస్ట్ ఉంటాము అడాప్ట్ చేసుకోవడానికి, అసలు ఎందుకు లేదు ఇప్పుడు దాకా అనేది నేను చాలా సర్ప్రైజ్ అయ్యి. దెన్ ఐ స్పోక్ టు మై ఫ్యామిలీ విత్ ద సపోర్ట్. ఐ వాజ్ లైక్ ఐ హ్యావ్ టు గెట్ ఇట్ టు ఇండియా. ఇట్ ఈస్ ఓవర్వెల్మింగ్. ఐఎమ్ సో హ్యాపీ విత్ ద రెస్పాన్స్. ఎంత మేము ఫ్రీ సెషన్స్ పెట్టినా కూడా న్యూ బేబీ తోటి ఎవరు యునో కొత్తది అంటే ఎవరు అంత యాక్సెప్ట్ చేయరు. అలాంటిది చాలామంది దే వర్ సో హ్యాపీ. ఐ హ్యాడ్ గ్రేట్ గ్రాండ్ మామ్స్ అండ్ మామ్స్ అండ్ లైక్ దే వర్ ఆల్ వెరీ హ్యాపీ. ఐఎమ్ వెరీ హ్యాపీ విత్ ద రెస్పాన్స్. హైడ్రోథెరపీ వల్ల బెనిఫిట్స్, లెట్ ఇట్ బి కాలిక్ ఆర్ రిఫ్లక్స్ ఆర్ లేకపోతే
వాట్ యూ కాల్ వాళ్ళు బేసిక్గా రిలాక్స్ అవుతారు, మసిల్స్ రిలాక్స్ అవుతుంది. సో దానివల్ల వాళ్ళు బెటర్గా పడుకుంటారు. యూజువలీ 0 to 2 ఇయర్స్ వరకు ఎంత బాగా పిల్లలు పడుకుంటే వాళ్ళ బ్రెయిన్ డెవలప్మెంట్ అంత బెటర్గా ఉంటుంది. సో ఇది బేసిక్గా ఎంత రిలాక్స్ చేస్తుందంటే బేబీస్ అసలు టయర్డ్ అయిపోయి హ్యాపీగా పాలు తాగి పడుకుంటారు. వాళ్ళ క్రాంకినెస్ ఏదైతే ఉంటుందో అది కూడా తగ్గుతుంది, బికాజ్ దే కెనాట్ ఎక్స్ప్రెస్. యాక్చువల్లీ దే ఎక్స్ప్రెస్, వీ డోంట్ అండర్స్టాండ్. ఈవెన్ నౌ ప్రతి లైక్ ఆ బేబీ షీ వాజ్ స్టార్టెడ్ గెటింగ్ హిక్అప్స్, అంటే షీ స్టార్టెడ్ గెటింగ్ టయర్డ్, అందుకే మేము బయటికి తీసేసాం. సో బేబీస్ ఎప్పుడు కూడా మనం అబ్జర్వ్ చేస్తూ ఉంటే వాళ్ళు ప్రతి దానికి మనతో రెస్పాండ్ చేస్తారన్నమాట. సో మనం ఎంత వాళ్ళకి అటెన్షన్ లవ్ ఇస్తే దట్ ఈస్ ద బెస్ట్ పాజిటివ్ వే ఆఫ్ గివింగ్ లైఫ్ టు దెమ్, యునో.